เขาสิขอเงินซื้อข้าว เงินบ่พอ ว้าย มันร้อน คือเป็นสมัครงานหน่อยๆ บ่ เฮ็ดอีหยัง บ้าบ่ ไอ้มันบ่มันร้อนนี่สิตีเขาให้นี่ อีหยังร้อน เห็นอยู่บ่ เห็นอีเบะอยู่บ่ แข้วบ่หรือแม่นหยัง มันเป็นหยังคือหัวหลุด เอาทหาร เอาทหาร เอาอีหยังบ่อวย โอ้ย แม่ใหญ่แดง หัวหลุดแท้ แล้วไปเฮ็ดหยังผิด แล้วปูดหัวบ่ เขาก็ให้ตัดแนวนี้ทหาร เอ้า สิไปเฮ็ดหยัง อย่าบ้าเด้อ เดี๋ยวไปกัมพูชา บ่ แล้วว่าเดี๋ยวไปรบ ส่งผู้ชายก็เลยไป พากันตัดหญ้าแล้ว ส่งไปก็ได้ ไปบ่ได้แล้ว รับแขกไปส่งไป เออ ฮ้อนตัวอยู่นี่ก็ฮ้อนคือกัน ฮ้อนคือกัน ตัดหญ้า เฮ็ดเวียก ตัดหญ้า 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 ฮ้อน แล้วคือแก้เสื้อซะเนาะ เอ้า มันฮ้อน มันฮ้อน มันเมื่อย มันสิตาย มันก็เอาออก เหงื่อจนเปียกเสื้อเบิดเลยเนาะ เขาให้เจ้าให้พัฒนา เออ มาสร้างกระดอกกระเดี้ย โอ้ย ทหารก็เฮ็ดเวียกได้ เขาบ่ได้อยู่ซื่อๆ อันนี้ใกล้ยางไม่หลอดไปพี่ มันอยู่หม่องเก่าหั่นล่ะ พักบ่ ฮะ 39 บาทได้เบิดปี เบ้ย ข้าวเช้าก็ยังบ่ได้กินอยู่นี่ พูน พากันเฮ็ดหยังจังบ่กิน มันบ่แซ่บเลย กินนมเนี่ย นาน นาน สิไปกินแต่ข้างนอกก็บ่เหลือเงินแล้ว จักแม่นหยังร่วมมิตรกันมาอยู่ว่าเป็นเขา ฮะ เออ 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 บ่มีเวลา เว้ากันอยู่ บอกกันอยู่ คือพวกอีกวันหนึ่งนะมัน เออ ร่างกาย บ่ อันว่าบ่หื้อว่าไปกินน้ำไม่เท่เนาะ กำลังว่าสิลงคลิป นี่น่ะไปแบบจังซี่ มันบ่มีเวลาได้กินน้ำกันดอกเบ้ กำลังว่าสิลงคลิปหวา 50 บาทพออยู่บ่ ข่อยบ่ได้ไป 50 บาทพออยู่บ่ คือกันนั่นแหละ ว่าหมู่บ่าบ่เฮ้ย เออ ไปกิน ไปกิน คนลูกค้าเป็นเจ้ามือ ผู้ใดล่ะสิโทรหานั่น เอากันเนาะ เอากันมาเป็นเอา ซ่อมไฟห้องให้ข่อยแค่นั้นล่ะ โอ้ย ก็สิซื้ออยู่ ไปมื้อนี้ก็สิซื้อแล้วหลอดหั่น แก ให้ตู้บิดละเปลี่ยน ก็ไปเอามาดอก ฮะ สิให้ตู้บิดละเปลี่ยน แต่ว่าไปกินไปเนาะ มันเปลี่ยนหลอดซื่อๆ บ่อยาก ฮะ ได้หลายดอก น่าจะเดือนเมษาแล้วยังสิได้เมือ มามื้อใดล่ะคิดว่า ยังบ่รู้ ดอกเบี้ยปานนี้ล่ะ ต้องเบิ่งอีกรอบหนึ่ง เดือนมีนา เดือนเมษาล่ะ บ่ โอ้ย เมษาว่าสิได้ไปอันโคราชอยู่ ไปหยัง ไปขึ้นบ้านอันพี่อึ่งนั่นแหละ ประมาณวันที่ 8 ที่ละมั้ง เออ กะจังว่าเดี๋ยว ซุม เออ ซุมไอ้มดก็สิมาอยู่ ก็สิลง จังมาพอคำนั้นมื้อ เออ ครับ ก็น่าจะรอวันที่ 10 นี่ล่ะ เออ โดน โอ้ย พากันกินนกแทนน้ำบ่ อย่าพากินหลายหลาย เว้าให้เจ้าหลาย อยู่นี่ข่อยบ่เมือ ผู้หนึ่งเอาอันหนึ่งให้ผู้หนึ่ง เออ เอาของแท้ให้ ฮะ มีน้ำมุกน้ำใจ เออ ใจหั่นล่ะ รักสมรักษาให้ได้ไปนำกันหวยได้ซ้ำๆ ใหญ่ เออ เฮ็ดเวียกเฮ็ดงานน่ะมันดีแล้ว บาดนี้สิสว่าง ใครก็อยู่ซื่อๆ ฮะ ไปตัดได้เลยนะ ไปเอ้ย ตัดกะแม่นอยู่ ส่งทหารเนาะ เออ บอกกับพี่เจ้าไปเรียนตัด เดี๋ยวเมื่อยตัดให้ ซื้อแบตเตอรี่ไว้โลด โอ้ย เราตัดรองทรงพู้นแหล้ว เราบ่ได้ตัดแล้ว ผมมันหัวโล้น บ่ยากหรอก เอาซะเวลา ฮะ ได้ล่ะ โอนมา 100 เลยก็ได้ แน่ ก็ใช้เงินเก่งเด้นี่ มื้อละ 100 พู้นน่ะ เอาสองมื้อ 100 เนาะ สองมื้อไส มื้อวานก็โอน 100 บ่ได้ไปกินข้าวโรงเรียนไง บ่พากันไปกิน กินแต่ข้าวข้างนอกก็เปลืองเงินแล้ว เอาบางมื้อ บางมื้อมันเฮ็ดเวียก มันเลยเวลาบ่ได้ไปกิน บ่กินเช้าก็กินเที่ยงตั๊ว เออ ถ้ามีละ บ๊ายบาย ครับ ครับ เออ เฮ็ดกระติบ เอาอันผักชีแม่นสิลืมเด้หั่น บ่ อันนี้แหม ผักชี มานั่งเล่นข้างนอก อันเนี้ยตักปลาคั่นมันน่ะ แปะ อ๋อ แปะ มึงอย่าไปจับปลาจะเนาะ บ่ทั้งมันกะเบาเฮ้ย แข็ง แข็ง มันมีหลายแบบ แข็ง แนวแข็งกับแข็งเฮ้ย ไม่เพิ่งสิเอายาว เออ เอายาว ใหญ่เขาบ่เอา ไปเอาอันใหญ่มันแห้งมันก็เบา บ่ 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 เขาบ่อยากได้อันใหญ่ๆ สิเอาอันน้อยเอา นี่เด้ กูตัดเอาอันปลายมันดิ มาเห็นของกูนั่น อันใส่อันแนวอันนั้นน่ะ เขาอยู่แม่ เขาดีอยู่ อันนี้ถูไปเพิ่นเบิ่งในบิด ปักเพาะอันนั้นอยู่ มันเข้าอยู่ มันหดจืด ตัดปลาก่อน มันบ่เปื่อยอันนั้นบ่ ข่อยว่า อันน้อยๆ นะ เฮ้ย ตักแล้ว ตัก เขามันเข้าอยู่ มันจืด คือใหญ่ๆ น่ะ มันกระดิ่งดิ้นแล้วมันก็บ่ถือกัน บ่ให้มานำดอกเมียลาวหั่น ตอดบ่ได้ เออ นางยักษ์มาสิต่อได้บ่ ไปนำกันตู้โซ โอ้โห เพิ่น เจ้าหันมักเลาะอันบ่ โอ้ ผัวก็ไปทาง เมียก็ไปทาง โอ้ ดี ดี นั่น ลาวคือดุแท้บาดนี้ โอ้ เขาเจ้ามีสวนอ้อยเด้อ